근데 핀을 공략하기에 앵글로는 아주 좋고요. 이혜원 선수도 공격적으로 핀 왼쪽을 공략할 것 같은데요. 자, 짧은 거리 54m. 이혜원 굿샷. 아, 이것도 한타 줄일 수 있는데요. 내리막이고요. 약간 훅 브레이크의 위치예요. 원퍼 성공률 이번 대회 1위. 나이스 버디. 이혜원 선수 마지막 홀 버디로 잘 마무리했습니다. 오늘 1번 홀과 마지막 18번 홀에서 버디를 기록합니다. 중간에는 좀 우여곡절이 있었지만 그래도 마지막 버디로 마무리한 이혜원 선수, 공동 2위와는 6타 차로 최종 라운드를 맞이하겠습니다. 생애 첫 승 도전 6타 차. 자기 플레이만 잘하면 되는 하루겠네요. 그렇죠. 정말 골프는 장갑을 벗을 때까지 모르는 거기 때문에요. 오늘처럼 본인 플레이에 집중만 한다면 내일 분명 좋은 결과가 있을 것 같습니다.